12월 23일 월요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 이제 성탄이 이틀 앞으로 다가왔습니다. 대강절의 끝이 나고 새로운 성탄을 기다리는 여러분의 마음에 기쁨과 소망이 넘치는 한 주 되기를 응원하고 축복합니다. 오늘 아침 하나님께서 우리에게 주신 말씀은 누가복음 2장 8절에서 11절 말씀입니다. 그 지역의 목자들이 밤에 밖에서 자기 양떼를 지키더니 주의 사자가 곁에 서고 주의 영광이 그들을 두루 비추매 크게 무서워하는지라. 천사가 이르되 무서워하지 말라. 보라, 내가 온 백성에게 미칠 큰 기쁨의 소식을 너희에게 전하노라. 오늘 다윗의 동네에 너희를 위하여 구주가 나셨으니 곧 그리스도 주시니라. 오늘 아침 우리는 왕의 결정이라는 제목으로 함께 묵상을 나누겠습니다. 성탄절에는 하나님의 새로운 결정을 축하하는 날입니다. 무엇을 새로이 결정하셨는지 잘 아시겠습니까? 오늘 다윗의 동네에 너희를 위하여 구주가 나셨으니 곧 그리스도 주시니라. 여기서 말하는 왕은 로마 황제 카이사르나 예루살렘의 헤롯이 아닙니다. 본디오 빌라도도 아니고 대통령이나 총리, 권력자, 장군도 아닙니다. 세상이 새로운 방향을 향해 바뀌었기 때문입니다. 따라서 큰 성읍이 아닌 가난한 작은 마을 베들레헴에서 왕이 나실 수 있습니다. 세상이 새로운 방향을 향해 바뀌었기 때문입니다. 하지만 이것이 무슨 뜻일까요? 바로 하나님께서 약속을 지키셨다는 것을 의미합니다. 하나님은 신실하십니다. 약속을 취소하지 않습니다. 이미 천년 전에 다윗의 자손을 지켜 왕으로 세우겠다고 약속하셨습니다. 진짜 왕을 보내시겠다고, 그 왕이 온 세상을 회복시킬 것이라고 말입니다. 그때는 두려움이 기쁨으로, 억압이 정의로, 고통과 슬픔이 온전함으로 회복될 것이라고 약속하셨습니다. 왕들은 왕좌를 지키기 위해 애썼습니다. 그들은 공포에 쌓인 나머지 어떤 사람이든 어떤 것이든 두려워했습니다. 그래서 사람들을 죽이거나 두려움의 대상을 무너뜨릴 수밖에 없었고, 인간의 역사는 그런 일들로 가득합니다. 오직 하나님만이 새로운 결정을 내리실 수 있습니다. 이 새로운 약속은 위협이 아닌 어린아이의 모습으로 다가왔습니다. 혼자서는 어찌하지 못하는 아이 말입니다. 남들보다 뛰어나거나 우러러 볼 만한 모습이 아니기에 세상은 그를 알아보지 못합니다. 그래도 그분은 왕입니다. 영광의 광채가 아닌 아기 옷을 입으셨습니다. 왕궁의 화려한 방이 아니라 누추한 외양간에 누워 있었습니다. 이 모두가 말이 되지 않는 상황입니다. 어떤 형식이나 공식으로 삶을 설명하려는 사람들은 이런 상황을 이해하지 못합니다. 여러분이 성탄절을 새로운 세상을 바라보는 하나님의 새로운 결정으로 받아들이지 않는다면 베들레헴의 아기는 아무 의미가 없습니다. 새로운 왕이 오심으로 새로운 세상이 선포되었습니다. 이를 전달한 주의 사자 곁에서 천사들의 노래가 울려 퍼집니다. 천사들이 하나님의 새로운 결정을 영감과 평화로 노래합니다. 천사라는 존재가 너무 구식이라고 생각하실지도 모르겠습니다. 하지만 하나님의 새로운 계획을 상징적으로 풀어내기 위한 방법입니다. 성탄절은 예산과 계획, 법칙으로 가득한 우리의 멀쩡한 세상을 떠나서 잠시라도 하나님께서 우리에게 원하시는 방향으로 생각하는 시간입니다. 밤에 양떼를 지키던 목자들은 어떤 사람인 줄 아십니까, 여러분? 그들이 지키던 양은 본인의 소유가 아니었습니다. 당시 고대 문화에는 예전 소장농처럼 밤의 양떼, 다른 사람의 양떼를 지키고 돌보던 아르바이트, 파트타임 직업이 있었습니다. 그들은 양을 소유할 만큼 풍요롭지 않았고 남들이 모두 잠을 자는 밤에 늑대나 다른 들짐승들이 활동하는 그 위험한 밤에 양떼를 지키는 사람들이었습니다. 그들의 사회 경제적 위치는 아무래도 낮은 편이었을 것입니다. 세상 그 누구도 그들에게 주목하지 않았고 그들은 돈이나 권력이나 그 어떠한 것도 가지고 있지 않은 아주 평범한 사람들이었습니다. 그 노동자들에게 천사가 나타나서 아기 예수님이 오신 소식을 알립니다. 그리고 그들이 만나러 간 그 아기 예수님은 왕궁도 화려한 방도
그리고 거대한 권력을 가지고 태어나지 않은 아주 평범한 아이로 마국간에서 그렇게 누추한 곳에 태어납니다. 그분이 바로 예수님입니다. 당시 로마 제국 황제나 로마의 분봉왕이나 다른 종교 지도자나 권력, 그 사람들이 아닌 모든 창조주의 왕 하나님께서 그 왕의 옷을 입지 않으시고 가장 연약하고 평범한 모습으로 우리의 삶에 오신 것이죠. 왕이 그렇게 태어났다는 것, 말이 되지 않는 상황입니다. 그 당시에도 그리고 오늘날에도 쉽게 이해되는 상황이 아닙니다. 그러나 새로운 왕이 오심은 의도적으로 그러한 탄생을 선택하셨고 가장 가난하고 낮은 곳에 베들레헴 어느 마구간에 그렇게 예수님은 태어나셨습니다. 하나님의 법칙입니다. 새로운 왕이 오시는 것, 그 왕의 정체성을 분명히 드러내주는 그의 탄생입니다. 그것이 왕의 결정, 하나님의 결정인 것이죠. 우리의 삶은 어느 결정을 닮아 있습니까? 어린아이로 베들레헴이라는 작은 동네에 마구간에 말 구유에 그렇게 오셨던 왕, 그분의 결정을 닮아 있습니까? 혹은 가장 화려하고 좋은 곳으로 격과 위치를 맞추기 위한 그러한 세상의 문화와 우리의 익숙한 관습에 더 닮아 있습니까? 그리스도인으로서 우리의 삶은 어디를 더 닮아야겠습니까? 왕의 결정, 그것은 세상의 그 어떠한 기준이나 부유함이나 권력에 영향을 받는 결정이 아닙니다. 모든 것을 가지고 계시고 모든 것의 근원 되시는 하나님께서는 그 모든 문화와 관습을 떠나 가장 합리적이고 아름답고 예수님의 정체성을 나타내는 그 결정을 하신 겁니다. 우리도 그 왕의 결정에 따라 그분의 결정을 닮아 성탄을 기다리면 좋겠습니다. 우리의 마음이, 우리의 삶이, 우리의 선택이 예수님처럼 겸손하고 낮아지기를 기도합니다. 함께 기도하겠습니다. 변함없이 흘러가는 우리의 일상에 거룩한 능력으로 불쑥 찾아오소서. 우리의 구습과 생각을 깨뜨리시고 천사들이 노래하던 큰 기쁨의 소식으로 우리를 변화시키소서. 오늘 다윗의 동네에 너희를 위하여 구주가 나셨으니 곧 그리스도 주시니라. 아멘. 예수님의 다가오심을 기다리는 대강절 마지막 주일 그리스도의 소망과 은혜가 여러분의 삶에 함께하기를 기도합니다.